มันคือหลายครับ จักช่อง อันนี้ก็หลายคือกัน นั่น อันนี้ยังลืมหมดติ โอ้โห ยังเป็นพระเอกทีหลังเด้อ นกออดน้อยเด้อ ซากลากเด้อ เห็นบ่นั่น นกออด นกออดน้อย ซากลากเด้อ เป็นเรื่องตัวเนาะ ดังบ่น้อ เบิ่งนี่เนาะ เปลี่ยนอันใหม่แล้วบ่ ปานคนป่วยเอาโลด โอ้ย เหน็บอยู่ คือเขาเสียบสายน้ำเกลือนี่เนาะ เนาะ เขาเลยก็น้อย อากลากอยู่ ตอนได้สิเทศน์ดอกอันนี้ก็เลย มันดังหรือเปล่า เป็นเครื่องพุ้นหรือเครื่องนี้วะ เครื่องนี้อยู่วะ ก็สิทุบถิ่มแล้วเสือกดังเนาะ กินน้ำก่อนเด้อ รสหวาน ทานง่าย เอาจักหน่อยบ่ ใส่มันลวกปากนำ ไปเลย ก็สิเว้าความใน เรียกว่าความในใจของพระโพธิสัตว์ คือพระพุทธเจ้าเฮานี่แหละ คือตลอดชีวิต เอาชาติที่เพิ่นเกิดนี่แหละ มานี่คือเพิ่นมีความรักพ่อแม่ ลุงป้าน้าอา เบิดทุกคน บ่มีความรังเกียจไผเด้ นางมังคลาซึ่งแกล้งเพิ่นมาตลอดนี่ เพิ่นก็มีความรักเสมอกัน นางมังคลาก็คือ ซึ่งเป็นอาเพิ่นนั่นแหละ จักบ่ล่ะ ซั่น แม้กระทั่งเทวทัตจั่งซี้ เพิ่นก็มีความรักเสมอกันกับทุกๆคนนั่นแหละ กับน้องๆเพิ่น แล้วเพิ่นก็เฝ้าครุ่นคิดอยู่เสมอ ขอหยัง เพิ่นมีความคิดถึงพระมารดา พุทธมารดาตัวจริง หมายถึงนางแม่ใหญ่สิริมหามายา เพิ่นก็จำหน้าได้อยู่ดอก เพราะว่าบ่แม่นคนธรรมดาเนาะ แต่ว่าเพิ่นรู้สึกว่าบุคคลอันเป็นที่รักของเราคนหนึ่งก็ได้ตายจากไปแล้ว หมายถึงพุทธมารดาแห่งเรา คือพระนางสิริมหามายานั่นเอง บุคคลอันเป็นที่รัก ที่เหลือแต่พุทธบิดาบัดนี้ คือพ่อ ก็เพิ่นก็เห็นเขาทำศึกสงครามต่างๆ สารพัด อย่างว่าประสบการณ์ในการไปเรียนในสำนักกัตตกศิลาอย่างต่างๆนั่นแหละ ไปเรียนมาก็มีความรักผูกพัน เป็นห่วงกับหมู่พวกที่ไปเรียนในสำนักทิสาปาโมกข์เดียวกัน จั่งซี้แหละ เพิ่นบ่เคยรังเกียจไผเด้ ฮักเบิดทุกคนเลย หมู่แม่นสิว่าเป็น เฮาอาจสิฟังศึกษาบ่ทันได้เต็มที่ ว่าสิเป็นพันธุรเสนาบดี นี่ก็เป็นเพื่อนรัก ว่าสิเป็นพระเจ้าปเสนนี่ก็เป็นเพื่อนรัก พระเจ้าอุเทนนี่ก็เป็นเพื่อนรัก เห็นบ่ ตัวเพิ่นเองอีก แต่ก็ในอีกหลายๆ เมือง รักหมด เป็นห่วงใยหมดนะ บัดนี้ แล้วก็การต่อสู้ต่างๆ ในการปกปักรักษาบ้านเมือง ตลอดทั้งการแย่งชิง แย่งชิงที่อยู่อาศัย แย่งชิงอาหาร แย่งชิงทั้งหลายนี่ เพิ่นก็เห็นแล้วว่าเกิดจากสิ่งอันเป็นที่รัก เพิ่นสิรวบมา รวบความในใจมา เกิดจากสิ่งอันเป็นที่รัก คนเฮาแสวงหาทรัพย์สมบัติ ก็เพื่อบุคคลอันเป็นที่รัก ได้อยู่ดีกินดี ได้มีความสุข มีความสบาย มีอำนาจต่างๆ กับบุคคลอันเป็นที่รัก นั่นแหละ ความที่เพิ่นสั่งสมสิ่งเหล่านี้เข้ามา มันมาสุมอยู่ในใจเพิ่น จนถึง ตามพ่อเพิ่นเนี่ยบ่ค่อยให้ออกไปเที่ยวเด้ เพราะว่าย้านไปเห็นเหตุ เห็นคนแก่ เห็นคนเจ็บ เห็นคนตาย จั่งซี้นะ เพราะว่ามันสิเป็นสิ่งที่สะเทือนใจเพิ่น ก็เลย คนแก่นี่บ่ค่อยมีเด้ในเมืองน่ะ พ่อกับแม่นี่ แม่กับแม่ประชาบดีโคตมีนั่นแหละ ผมหงอกแล้วก็ย้อมไว้เด้ จักว่าล่ะ คือบ่อยากให้เห็น ให้คิดว่าอยู่ในเมืองนั่นมีแต่ความสนุกสนานและความเพลิดเพลินกับความเป็นคนหนุ่ม คนหนุ่มคนสาวเต็มอยู่ในเมืองนั่นแหละ บ่อยากให้ไปเห็นคนแก่ คนเจ็บ คนตาย ให้เข้าใจว่าบ้านเมืองนี่เป็นแบบนี้ ชีวิตของคนเป็นแบบนี้ เป็นแบบว่าบ่มีคนแก่ คนเจ็บ คนตาย เป็นแบบว่าเป็นคนหนุ่มตลอด แล้วก็มีความสนุกสนานเพลิดเพลินบันเทิงจั่งซั้นน่ะ สร้างปราสาทสามฤดูให้ ฤดูร้อนก็อยู่ปราสาทนี้ ชื่อว่าจั่งซี้ ลืมชื่อแล้ว ฤดูหนาวปราสาทนี้ ฤดูฝนปราสาทนี้ จัดนางสนมใส่แต่ละปราสาท ปราสาทเด้ รวมแล้วก็ 74,000 คน นางสนม มีมเหสีใหญ่คือพระนางพิมพานั่นแหละ นั่นแหละ แต่ความที่สุมคำถามในหัวใจเพิ่นกับหลายๆ อย่างที่เพิ่นสั่งสมไว้ในบุคคลอันเป็นที่รัก แต่เพิ่นก็แอบออกหนีไปเที่ยวจนได้ ไปกับนายชนะกับม้า ก็ไปเห็น ด้วยความที่ว่าเพิ่นบ่เคยเห็นคนแก่ ด้วยความที่ว่าเพิ่นบ่เคยเห็นคนเจ็บและคนตาย เข้าใจบ่ล่ะ กับฤาษี ไปตามทาง พอดีไปเห็นคนเฒ่าผู้หนึ่ง นั่งหลังค่อมงอกๆ งอกๆ ของเพิ่นบ่เคยเห็นแม่นบ่ บ่เคยเห็นคนเฒ่า บ่เคยเห็นคนแก่ คนชราขนาดนั้น หลังค่อมๆ สักไม้เท้าไป ผมหงอกๆ บ่เคยเห็น ถาม ชนะ อันนั้นมันหยัง อันนั้นเป็นคนเฒ่า คนแก่ คนชรา พวกเฮาก็สิเป็นคือกันบ่ เป็นคือกันพระเจ้าข้า พวกเฮาก็หนีคนพวกนี้บ่ได้ดอก เอ๊ะ ในเมืองเฮาคือมีแต่คนผมดกผมดำ มีแต่คนหนุ่มคนสาว อันนี้มันมาจั่งใด เฮาก็สิเป็นคือเขาอยู่บ่ เป็น แล้วบัดนี้ก็ไปเห็นคนป่วย เห็นบ่ล่ะ อีกผู้หนึ่งนอนสั่นเทาอยู่ เขาก็นอนแจกขี้แจกเหยี่ยวอยู่นั่นแหละ อันนี้แม่นหยังนี่ อันนี้คนป่วย เขาเอิ้นคนป่วย ทุกคนเกิดมาก็สิป่วยแบบนี้บ่ ป่วยแบบนี้ แต่เพิ่นถามย้อนหลัง ว่า ชนะ เธอเคยเห็นคนป่วยในเมืองเฮาอยู่ เห็น เฮาคือบ่เคยเห็นจักเทื่อ นั่น คำถามเพิ่น เพราะว่าพ่อนั่นฮักหลาย ฮักลูกหลาย ก็เลยบ่อยากให้ลูกเห็นภาพที่มันสะเทือนใจหรือสยดสยอง อยากให้มีแต่ความสนุกสนาน รื่นเริงบันเทิง บ่อยากให้มาเห็นสิ่งที่เฮ็ดให้เศร้าใจหมองใจ นี่เพิ่นปึ๊บเข้ามาเห็นว่า พ่อรักลูกเช่นนี้ เห็นบ่ ตัวเพิ่นเองก็รักพ่อ รักแม่ รักในญาติๆ ของเพิ่นเองก็เหมือนกัน ต่อไปไปเห็นเขากำลังเผาคนตายติ บาด บ่แม่นเรื่องเทพนิมิตเด้อ บ่แม่นเทวดานิมิต เข้าใจบ่ เพิ่นไปเห็นของเพิ่นเอง เพิ่นแอบออกไป ครั้งที่หนึ่ง ครั้งที่สอง ครั้งที่สาม แอบออกไป ออกไปสามเทื่อ ครั้งที่สามนี่เห็นคนตาย เขากำลังสิเผา บาดสิเดินทางกลับมาก็เห็นฤาษีผู้หนึ่งนั่งสงบเย็นเข้าฌานอยู่ในฮ่มไม้นั่นแหละ แล้วเพิ่นจั่งหาคำตอบคำถามหยังของเพิ่นเอง หาคิดจั่งใดบ่ออก แล้วกลับเข้ามา จนถึงที่สุด พระนางพิมพาออกลูก ออกพระราหุล เพิ่นก็รำพึงในตัวเองนั่นแหละ บิดาของเรา เราก็รักมาก แต่บิดาของเรา เราอาจสามารถที่จะป้องกันภัยอันตรายอย่างอื่นให้ได้ เราอาจหาสิ่งที่มาบำรุงบำเรอทำให้เกิดความสุขให้ได้ แต่เราไม่อาจสามารถป้องกันความแก่ ความเจ็บ ความตายให้กับบุคคลที่เรารักได้ คือบิดาของเรา แม้มารดาของเรา เพิ่นรำพึงในใจเพิ่นจักบ่ ออกจากท้องของอันแม่มาเนี่ย เฮาได้กินนมน่ะเพียงแค่ 7 วัน มารดาของเราก็ได้จากเราไปแล้ว ซึ่งตอนนั้นเราไม่รู้ว่าความตายเป็นเช่นไร นั่นเป็นบุคคลที่เรารัก ถ้าเราห้ามความตายให้กับมารดาของเราได้ เราจะห้ามแล้ว บ่ล่ะ ต่อมาก็ไล่มา พระน้านาง คือนางประชาบดีโคตมี เราก็รักสุดซึ้งดุจดังมารดาของเรา จนเราเข้าใจว่าเป็นมารดาผู้อุ้มท้องเรามา เพิ่นขนาดนั้น เพิ่นก็ไล่ไปถึงความรักนะ ไล่ไป ไล่ไป ถึงว่าคนทั้งหลายแก่งแย่งชิงดี ชิงเด่น ชิงความสุข ชิงความร่ำ ชิงความรวย ชิงเอาสิ่งที่ยังไม่มีให้เกิดมี ยังไม่เป็นให้เกิดเป็น เพราะความรัก แล้วก็เพื่อบุคคลอันเป็นที่รัก แต่บ่มีใครสามารถที่จะห้ามบุคคลอันเป็นที่รักให้แก่ได้ ต้องแก่เป็นธรรมดา ห้ามบุคคลอันเป็นที่รักให้เจ็บป่วยได้ ต้องเจ็บป่วยเป็นธรรมดานะ ห้ามบุคคลอันเป็นที่รักให้ตายได้ ห้ามบ่ได้ มีความตายเป็นธรรมดา เหมือนวันนี้ คือเพิ่นเห็นพระราหุลออกมื้อเดียวหนึ่งเด้ จักบ่ล่ะ เหมือนวันนี้ ว่าแม่พิมพานี่ เราก็รักมากเป็นที่สุด เป็นที่สุดของหัวใจของเฮาเองเลย แต่เราก็ไม่อาจสามารถที่จะห้ามพิมพาเจ็บป่วยชราและตายได้ เห็นบ่ เรียกว่า แม้พระราหุลนี่ อันเป็นดุจดั่งแก้วตาดวงใจของเรา แม้นชีวิตเราก็ให้ได้ ตายแทนเราก็ให้ได้ แม้พระนางพิมพา เราก็ให้ชีวิตแก่เธอได้ แม้บิดาของเรา เราก็ให้ชีวิตแก่เธอได้ เพิ่นก็ไล่ไป แม้นน้องชาย แม้นน้องสาว เพิ่นก็ไล่ไป คือพวกพระอนุรุทธะหมู่นี่แหละ คือพระอานนท์จั่งซี้ล่ะ เป็นน้องๆ เพิ่นอยู่แล้ว แม่นบ่ล่ะ เราอาจสามารถให้ชีวิตเขาได้ ถ้าแลกกันได้ ในความตายให้ได้นะ บุคคลที่รักนี่แหละ เราไม่อาจสามารถป้องกันความเจ็บและความตายให้กับบุคคลอันเป็นที่รักได้เลย จำเราต้องออกหา นี่ หาวิธีเพื่อที่ป้องกัน ไม่ให้มีความแก่ ไม่มีความเจ็บป่วย แล้วก็ไม่มีความตายให้เกิดขึ้นได้ ว่าที่จากกันไปนี่ ใช่ว่าไม่รัก รักสุดซึ้ง รักสุดหัวใจ รักทุกๆ คนเสมอด้วยชีวิตแห่งเราเอง แต่เราไม่อาจสามารถที่จะป้องกันความแก่ ความป่วย และความตายให้บุคคลอันเป็นที่รักให้เราได้ จำเราต้องไปหา นั่นแหละ ทีแรกว่าสิเข้าไปยกเอาพระราหุลซึ่งนอนอยู่ในอกแม่น่ะ ถ้าเฮาเข้าไปยกขึ้นมา แม้นจะเข้าไปจุมพิตแม้เพียงสักครั้งหนึ่ง เขาก็จะตื่น ก็จะเป็นการขัดขวางการออกวิเนศกรรมของเรา ก็เลยเบิ่งอยู่หน้าประตู จักว่าล่ะ นั่นก็คือความในใจของเพิ่น พวกเฮาก็คิดเข้ามาเอาติ เปรียบเทียบตัวเองติ ความรักเริ่มต้นจากคนสองคนซะก่อน ระหว่างผัวเมียกันนี่แหละ เมียก็ฮักผัว ผัวก็ฮักเมีย บ่อยากให้ผู้ใดมารังแกทำร้ายทำลายจิตใจ หรือทำให้ลำบากตกทุกข์ได้ยาก ต่างคนก็ต่างสุดซึ้งในซึ่งกันและกัน อยากหาสิ่งที่มาบำรุงบำเรอ ให้เกิดความสุขสบาย ให้เกิดความ บ่ให้มีความเศร้าหมอง อยากให้มีความสนุกสนานเพลิดเพลินอยู่จั่งซั้นตลอดกาลทุกเมื่อ เห็นบ่ล่ะ ความรัก จึงเรียกว่าความรักใคร่ ความรักใคร่พอใจ ในรูป ในรส ในกลิ่น ในเสียง ในสัมผัสทางกาย และเกิดอารมณ์ความพอใจ ทีนี้ เฮาคิดถึงตอนเฮาเป็นหนุ่มสาว บ่มีผู้ใดอยากให้ผู้ใดเฒ่าเด้ อยากให้อยู่จั่งซั้น แม่นบ่ บ่แม่นว่าผู้ใดผู้หนึ่งอยากให้ผู้ใด ผู้ผัวก็บ่อยากให้เมียแก่ชรา อยากให้เป็นอมตะอยู่จั่งซั้น อยากให้แช่อยู่อย่างนั้น ไม่มีความเจ็บ ความปวด ความป่วยชรา และไม่มีความตายพร้อม อยากให้อยู่เช่นนั้น เป็นอมตะคงทนอยู่เช่นนั้น ผู้เมียก็เหมือนกัน บ่อยากให้ผัวน่ะแก่เฒ่าชราเหมือนกัน บ่ให้เจ็บให้ปวดตายเหมือนกัน นั่นแหละ โดยความอยู่ร่วมกันมา เกิดได้ลูก ได้ลูกได้เต้า บัดนี้ก็รักบุตรเหมือนกัน บัดนี้ การได้ทั้งลูกหญิงทั้งลูกชาย รักเสมือนดวงตาดวงใจเหมือนกัน บ่อยากให้ผู้ใดมารังแกเบียดเบียนทำลายข่มเหงใดๆ ทั้งสิ้น อยากให้มีความสุขสนุกสนานอยู่จั่งซั้นตลอด อยากเห็นเขาสนุกสนานจั่งซั้นตลอด บัดนี้กล่าวย้อนขึ้นไป แม้นมารดาบิดาของเราก็เหมือนกัน แม่นบ่ล่ะ กล่าวย้อนขึ้นไป มารดาบิดาของเรา เฮาก็ นั่นคือเป็นทั้งรัก ทั้งเคารพ ทั้งบูชา ทั้งกตัญญู คืออยากหาสิ่งมาบำรุงเลี้ยงมารดาบิดาให้ความอิ่มหนำสำราญและพอใจ บ่อยากให้เจ็บไข้ได้ป่วย แล้วก็บ่อยากให้ตายเหมือนกัน กล่าวไปอีกทั้งปู่ย่าตายาย แม่นบ่ล่ะ กล่าวเข้าไปอีก กล่าวย้อนขึ้นมาว่า บัดนี้เฮาได้ลูก บ่ว่าจะเป็นลูกหญิงหรือลูกชาย รักเสมอกัน บ่อยากให้ผู้ใดเจ็บไข้ได้ป่วย บ่อยากให้ผู้ใดลำบาก และบ่อยากให้ผู้ใดพลัดพราก บ่อยากตายจากกันเลย แล้วแม้นได้ลูก ได้หลาน ได้เหลน จิตใจนี่บ่เคยตาย จิตใจนี่บ่เฒ่า รู้สึกว่าตัวเองเป็นหนุ่มอยู่จั่งซั้น เหมือนกับว่าจะหาได้ แต่ว่าร่างกายไม่ให้แล้ว นั่น นี่แหละคำว่าเป็นลำพึงธรรม บัดนี้เฮาสิกล่าวย้อนในชีวิตปัจจุบันของพวกเฮาก็ได้ บัดนี้ ตอนเฮาเลี้ยงลูกกำลังเป็นตาฮัก 2 ปี 3 ปี หรือ 4 5 6 ปีก็ช่างเถอะ มันฮักเบิดนั่นแหละเนาะ ถ้าเกิดว่ามีบุคคลผู้ใดผู้หนึ่งมาทำร้ายรังแกบุตรของเรา โกรธไหม โกรธ เกลียด อาฆาต แม่นบ่ ถ้าเกิดว่าลูกของเฮาเรียนบ่เก่งคือลูกเขา น้อยใจ อยากให้ลูกเก่ง อยากให้ลูกเด่น อยากให้ลูกดัง อยากให้ลูกดี ทุกคนเลย แม่นบ่ล่ะ แม้นหลานก็เหมือนกัน นั่นแหละ แล้วก็ทุกคนก็ดิ้นรนแสวงหาให้ได้มาซึ่งโภคทรัพย์ ความร่ำรวยเงินทอง ความมียศถาบรรดาศักดิ์ ความมีที่ดินมาก และความทุกอย่างที่เอื้ออำนวยความสะดวกสบาย ดิ้นรนเพื่อให้บุคคลอันเป็นที่รัก นั่นแหละ คือทุกๆ คนก็เป็นอยู่แล้ว บัดนี้อันเป็นบุคคลอันเป็นที่รักผู้มีพระคุณแก่เรา เอาอย่างเช่น มารดาและบิดา ถ้ามารดาและบิดาของเราน่ะถูกรังแกทำร้าย โกรธไหม โกรธ เกลียด อาฆาต ถ้าฆ่าได้ก็ฆ่า เห็นบ่ล่ะ ถ้าทำอิหยังได้ในการที่จะเอาชนะเพื่อให้เกิดความสะใจนี่ ก็ต้องทำ แม้นปู่ย่าตายาย แม้นคนในตระกูล บัดนี้ไล่ไปเลย แม่นบ่ล่ะ ไล่ไปเลย จึงบอกว่าทุกคนนั่นน่ะมีความรัก เพิ่นนึกว่า ที่เฮาบ่เข้าใจคำว่าทุกข์เกิด เกิดจากสิ่งอันเป็นที่รักเนาะ แต่ว่าทุกข์เกิดจากสิ่งอันเป็นที่รัก แต่ว่าเราก็ไม่อาจสามารถป้องกันให้บุคคลอันเป็นที่รัก ไม่ให้เจ็บป่วย ไม่ให้แก่ ไม่ให้ตายได้เลย แม่นบ่ นั่นแหละ ที่เป็นหยังพระพุทธเจ้าเฮาจึงจำต้องจาก จำต้องลา บอกว่าจากกันไปใช่ว่าไม่รัก รักสุดซึ้งหัวใจนั่นแหละ แต่ว่าจะไปหาวิธีที่แนวทาง เพื่อที่จะมาป้องกัน ไม่ให้มีความเกิด ความแก่ ความเจ็บ และความตายอีก ไปทั้งๆ ที่รักนั่นแหละ บ่ว่าจะเป็นมารดาและบิดา บ่ว่าจะเป็นน้องๆ บ่ว่าจะเป็นพี่ๆ ลุงป้าน้าอาตายต่างๆ ไป ถึงแม้ว่าเราจะรักบุคคลทั้งหลายเหล่านี้เพียงใดก็ช่าง แต่เราไม่อาจสามารถป้องกันความแก่ ความเจ็บ ความป่วย และความตายให้ได้ นั่นแหละ บัดนี้พวกเฮาสามารถป้องกันได้อยู่บ่ ผู้ใดบ่อยากให้ลูกเจ้าของป่วย บ่มีผู้ใดอยากให้ลูกป่วย บ่มีผู้ใดอยากให้พ่อแม่ป่วย บ่มีผู้ใดอยากให้พ่อแม่เจ็บปวด ในคำว่าบุคคลอันเป็นที่รักนี่ บ่มีเสียเลย บ่ว่าลูก บ่ว่าหลาน บ่ว่าปู่ย่าตายาย บ่ว่าลุงป้าน้าอา ตลอดทั้งเพื่อนฝูงญาติสนิทมิตรสหาย คือบุคคลอันเป็นที่รัก แม่นบ่ ที่รักที่พอใจนี่ แต่ว่าพวกเจ้าหาแนวป้องกันให้เขาได้บ่ บ่ได้ ธรรมชาติเป็นเช่นนั้น ธรรมชาติเกิด ธรรมชาติแก่ ธรรมชาติเจ็บ ธรรมชาติตาย นี่คือธรรมชาติของมัน อันใดจึงบอกว่า เมื่อพระพุทธองค์ไปถึงขนาดตรัสรู้แล้ว เผยแผ่ธรรมะอยู่ตั้งหลายพรรษา หลายปี เพิ่นก็ เมื่อเพิ่นประกาศพระสัทธรรม หมุนจักรคือธรรม ให้แก่หมู่ทั้งมนุษย์และอมนุษย์ได้รู้ ได้ธรรม ได้เห็นความจริงนั่นเอง ยอมรับตามความจริงนั่นเอง จนเกิดกลายว่ามีพระอรหันตสาวกเป็นเรือนหมื่นเรือนแสนแล้ว เพิ่นจะหวนระลึกนึกถึง เห็นบ่ หวนระลึกนึกถึง นึกถึงไผ นึกถึงนางพิมพากับลูก นั่นแหละ บุคคลนั้นเป็นที่รัก ตะกี้เพิ่นบ่ทันได้มีญาณหยั่งทราบอิหยังมาก บัดนี้เพิ่นมีแล้ว เรียกว่าสำเร็จพระสัพพัญญุตญาณแล้ว เพิ่นจึงระลึกย้อนหลังขึ้นไป ตลอดสี่อสงไขยแสนกัปนั่น พระนางสุมิตราคือพิมพาของเรานี่ รักกันมาตลอด หวงกันมาตลอด แต่ว่าก็ถูกพิษแห่งความรักทำร้ายทำเราให้พลัดพรากจากกันมาตลอด ฮู้จักบ่พิษแห่งความรัก ความโลภก็เป็นพิษแห่งความรัก ความโกรธก็เป็นพิษแห่งความรัก ความหลงก็เป็นพิษแห่งความรัก เพราะว่าบ่มีผู้ใดอยากให้บุคคลอันเป็นที่รักตกทุกข์ได้ยากลำบาก แม่นบ่ จึงมีการฆ่า ลัก กล่าวตู่ ใส่ร้าย โกหก ทำให้ผู้อื่นเสียชีวิตและทรัพย์สิน นี่ จึงก่อเกิดกรรมและเป็นวิบากกรรมร่วมกันมา ครั้งนั้นนางเสวยชาติเป็นนางสุมิตรา ได้ปรารถนาเป็นคู่ชีวิตแห่งเรา เป็นบุคคลอันเป็นที่รักแห่งเรา เราสำเร็จสัพพัญญุตญาณนี้ได้มาเนี่ย เพราะนางสุมิตรา ซึ่งชาตินี้ชื่อว่าพิมพาแล้วนะ นี่เพิ่นหวนระลึกนึกถึง และก็ตลอดทั้งกัณหาราชาลี เพิ่นก็ไล่ไปเด้ จนถึงสุดท้ายล่ะ อีกอย่างหนึ่งค่ะ บุคคลอันเป็นที่รักที่ห่วงใยเราดั่งแก้วตาดวงใจ แม้ชีวิตก็ให้เราได้ คือพุทธบิดาแห่งเรา แม้นมารดา คือนางประชาบดีโคตมี แม่เลี้ยง เพิ่นเป็นน้องสาวของนางอันสิริมหามายาเด้ แม่เลี้ยง แม่เลี้ยงก็ส่ำแม่กิ่งนั่นแหละ ทั้งๆ ที่เพิ่นเองก็มีลูกสองคนเด้ แต่ว่ารู้สึกว่าเหมือนกับว่าได้ทุ่มเทความรักให้กับเราเพียงคนเดียว เข้าใจบ่ล่ะ แม่เลี้ยงก็ดี แล้วเพิ่นคิดระลึกนึกถึงแล้ว อีกอย่างหนึ่งพ่อก็ส่งมา หมายถึงส่งพวกเสนาอามาตย์ทหารบริวารทั้งหลาย มาถึง 10 ครั้ง เข้าใจบ่ล่ะ ในตำราส่งมาทีละพัน ละพัน ละพัน บวชเบิด เป็นอรหันต์เบิด ครั้งที่หนึ่ง 1,000 บวช ครั้งที่สอง 1,000 บวช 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 จนถึงครั้งที่ 10 ส่งการุทายีอำมาตย์ ซึ่งเป็นหมู่เล่นดินเล่นทรายมานำกัน เป็นที่ไว้ใจที่สุดของพ่อใหญ่สุทโธทนะ ท่านต้องนำบุตรของเรามาให้ได้ ถ้าเราไม่เห็นบุตรของเราในครั้งนี้ เราจำเป็นต้องตายแน่ๆ เข้าใจบ่ล่ะ จั่งซั่นตั๊ว นั่นแหละ แต่ว่าการุทายีอำมาตย์ก็บอกว่า ถ้าข้าพเจ้านี่จะขอบวชในศาสนาของพระองค์นั้น จะได้ไหมนะ ได้ แต่ว่าท่านต้องนำบุตรของเรามาให้ได้ นั่นแหละ เป็นครั้งที่ 10 พอดี ไปบอกตามตำราก็คือ 10,000 องค์ นี่คือเฉพาะเมืองกบิลพัสดุ์เด้นี่ แล้วอื่นๆ อีกเด้ และจึงว่าเป็นมีเรือนหมื่นเรือนแสน ที่ติดตามเสด็จกลับไป กลับไปเพื่อหยัง ก็เพื่อที่จะเอาความเป็นอมตะคืนสู่บุคคลอันเป็นที่รัก นางพิมพาเป็นที่หนึ่ง นั่นแหละ นางพิมพาเป็นที่หนึ่ง เพราะความรักใคร่นี่เกิดขึ้นจากบุคคลสองคนเสียก่อน นั่นแหละ มันหาต้นบ่ได้ หาปลายบ่มีดอก เฮาจำต้องเว้าแบบนี้ เข้าใจบ่ล่ะ เกิดขึ้นจากบุคคลอันเป็นที่รัก กลับไป แล้วเพิ่นบ่ได้ฟ้าวไปเด้ เพิ่นสิค่อยๆ ไป เพื่อหมุนจักรคือธรรมนั่นเอง เรียกว่าแสดงความเป็นจริง แสดงความจริงไปตามทางนั่นแหละ แล้วก็ได้พระสาวกต่างๆ ไหลติดตามไปเป็นแสน และจั่งว่านี่คือความในใจของพระบรมโพธิสัตว์ ที่หลายๆ คนคาดคิดบ่ถึงว่าเป็นแบบนี้ เข้าใจบ่ล่ะ เพิ่นจึง ถ้าจะพูดถึงย้อนหลังกลับไป ย้อนหลังกลับไปพุ้นละ ตอนสิเป็นสุเมธาดาบส หรือที่เลยสุเมธาดาบส สิมีความรำพึง หรือระลึก เรียกว่าจิตประวัติ จิตประวัตินี่มันสิระลึกว่าทุกข์ทั้งหลายเกิดขึ้นจากบุคคลอันเป็นที่รัก แต่ว่าเฮาบ่อาจสามารถป้องกันบุคคลอันเป็นที่รัก ให้ไม่แก่ ไม่เจ็บ และไม่ตายได้ เพิ่นจึงทำทุกวิถีทางในการที่จะขวนขวายนำ เป็นผู้นำกับบุคคลอันเป็นที่รักทั้งหลาย ทั้งหลายเด้บัดนี้ บ่แม่นทั้งหน่อยเด้ ใช่บ่ล่ะ ทั้งหลาย จึงทำทุกวิถีทาง แม้สิ่งที่กระทำนั้นจะทำให้ตัวเองตกนรกก็ทำ จะทำให้ตัวเองหมกไหม้ในมหาอเวจีก็ทำเด้ คิดเบิ่งว่าเพิ่นฮักทุกๆ คนเสมอกัน ถ้าจะเปรียบแล้ว พวกเฮาเข้าใจว่าระหว่างเทวทัตซึ่งเป็นคู่อาฆาตฆ่ากันได้ คู่อาฆาตเด้ บ่แม่นคู่คอควรเด้ ความรักระหว่างเทวทัตกับพระราหุล พระองค์นั้นรักใครมากกว่ากัน พวกเฮาสิตอบขันเดียวขึ้นเลย ต้องรักลูกมากกว่า แม่นบ่ แต่ว่าบ่เป็นเช่นนั้น ระหว่างราหุลกับเทวทัตเรารักเสมอกัน ดุจดังตัวเราเอง นั่น เห็นบ่ล่ะ และเพิ่นจั่งเสียสละตัวเองมาตลอด เสียสละตัวเอง เพื่อหยัง เพื่อประคองเอาบุคคลอันเป็นที่รักทั้งหลาย ทั้งหลายเด้บัดนี้ ให้เข้าสู่สัมมาทิฏฐิ นี่เห็นบ่ เพิ่นจึงเวลาเพิ่นแสดงธรรม วิธีจะทำให้สิ้นกรรม หรือว่าพ้นออกจากวัฏสงสารนี่ เพิ่นก็เรียกว่ามรรคมีองค์แปด เป็นหนทางแห่งความสิ้นกรรม พ้นไปจากวิบากกรรมก็ว่า พ้นจากวัฏสงสารก็ว่า จึงว่าแต่ละคนเด้อ พวกเฮา การได้ยินได้ฟังเป็นสิ่งที่สำคัญ เพิ่นจึงเอิ้นเอาขึ้นก่อนหมู่ว่าสุตตมยปัญญา สุตตะ คือการได้ยินได้ฟังเรื่องราวต่างๆ ตามความเป็นจริง ทำให้เกิดการใคร่ครวญคิดพิจารณา มยะ ใจ มยะนี่ มโนมัยคือใจ ทำให้เห็นแจ้ง รู้แจ้งตามความจริงได้ เรียกว่าสุตตมยปัญญาสำคัญ เมื่อการได้ยินได้ฟังมีการเปรียบ มีการเทียบ เมื่อเปรียบมีการเทียบแล้วก็มีการสรุปความเห็น ผู้เห็นผิดก็เห็นผิดไป ผู้เห็นถูกก็ถูก เข้าใจบ่ล่ะ อะไรจึงเรียกว่าสุตตมยปัญญา เพิ่นจึงว่าเอานำว่า ถ้าเฮาเห็นตามความเป็นจริงนะ เอิ้นมรรคมีองค์แปด หนทางนี้ชื่ออะไร มรรคมีองค์แปด มรรคก็แปลว่าหนทาง แนวทาง แนวทางการ ประพฤติตน ทั้งความคิด ทั้งกายและวาจานั่นเองนะ คือแนวทางความประพฤติตน อันเป็นหนทางให้พ้นจากความทุกข์ พ้นจากความเกิด แก่ เจ็บ และตาย พ้น ทุกๆ คนถามตัวเอง รักลูกทุกคนเนาะ แต่ว่าในความรักลูกทุกคน ป้องกันความเจ็บ ป้องกันความแก่ ป้องกันความป่วย ป้องกันความตายให้ลูกได้บ่ แสวงหาเงินมาทุกหยดทุกหยาด เพื่อหยัง เพื่อบุคคลอันเป็นที่รัก จั่งว่าบัดนี้เพิ่นย้อนกลับไป เมื่อเสด็จเข้าไปสู่เมืองแล้ว พอเพิ่นได้ฟังแล้ว ได้ฟังธรรมแล้วก็บรรลุโสดาบันตามลำดับ ลำดับ ทีแรกนั่นเอง จึงสร้างสวนป่าอิหยังละ นิโครธาราม นั่นบ่ ที่เรื่องสั้นแหละ สร้างให้หมู่ภิกษุนั่นอยู่ บัดนี้ถึงบทของนางพิมพามาบัด นางพิมพาเพิ่นก็น้อยใจเนาะ น้อยใจเด้ ตามพวกหมู่พราหมณ์ทั้งหลาย เขาได้ทำนายว่านางพิมพาเนี่ยเป็นคนมีบุญ เป็นคนที่มีสิริมาเกิด อยากว่า เป็นหญิงที่มีสิริ เป็นผู้มีบุญมากยิ่งกว่าใคร ไม่มีหญิงใดจะเทียบได้นะ นั่นแหละ แต่เพิ่นน้อยใจตอนผัวเพิ่นป๋าเพิ่น เพิ่นเข้าใจว่าผัวเพิ่นบ่มัก บ่ฮัก แต่สิเว้าว่าเพิ่นน้อยใจนั่นแหละ ลำพึงลำพัน พวกอันสงสัยพวกหมู่พราหมณ์ทั้งหลายสิหมดความขลังความศักดิ์สิทธิ์แล้วมั้ง สิมาเคยทักทำนายเฮาไว้ว่าเป็นหญิงผู้มีสิริ เป็นหญิงที่ปุณณสิริ เป็นผู้มีบุญมาก ที่ได้มาเกิดคู่กับพระมหาบุรุษแบบนั้นแบบนี้ สงสัยเราเนี่ยเป็นโตการกิณี หยังคิดไปน้อยใจในตัวเอง พระองค์คงจะไม่อยากเห็นเราละมั้งนะ ก็เลยยืนอยู่เทิงหน้าต่าง ชี้ลงไปบอก นั่นพ่อเจ้า ไปขอสมบัติจากพ่อเจ้าไป นั่นบิดาของเธอ ราหุล นั่นจงดูบิดาของเธอ พระราหุลก็ 7 ปีแล้วเด้ นั่นแหละ 7 ปี เธอไปขอสมบัติจากบิดาของเธอ นี่แหละจั่งว่าความคิด ก็เลยต้องเอาจุดประกายเริ่มต้น เพิ่นเอาเรื่องนี้ลำพึงไปเนี่ย ลำพึงกับเริ่มต้นจาก ที่ว่าเริ่มต้นจากไผ กับว่าพระราหุลก็ว่าได้ ก็ว่าไม่เริ่มต้นจากพระราหุลดอก แต่ว่าในความนี้เริ่มต้นเรื่องลูก เลยเอาพระราหุลนั่นแหละ เป็นจุดเริ่มต้น เริ่มต้นว่าบุคคลอันเป็นที่รัก ที่เพิ่นว่าปุถุชนคนทั้งหลาย ความรักใดจะยิ่งใหญ่เท่ากับการรักบุตรและสามีและภรรยา เห็นบ่ บ่มีหยังสิยิ่งใหญ่เท่ากับบุตรและสามีภรรยา พระราหุลไปขอ บอกว่าพระมารดาน่ะ บอกมาขอสมบัติจากท่านพ่อ เพิ่นลึกลึกเข้าไปเลย ขึ้นชื่อว่าความรักของคนทั้งหลาย ที่จะไม่รักบุตรรักภรรยาเนี่ย ไม่มีเลย รักใดจะเสมอด้วยรักบุตร ความตายใด ความเสียสละใด ไม่ว่าดวงตาหัวใจ ตลอดทั้งร่างกายชีวิตนี้ ที่จะไม่อุทิศให้ลูกได้ ไม่มี แปลว่า สมบัติทั้งหลายเหล่านี้ ซึ่งเป็นโลกิยะสมบัตินำทุกข์มาให้ สมบัติทั้งหลายเหล่านี้ไม่สมควรแก่ราหุล พระราหุลได้เสียสละแก่เราตถาคตเนี่ย ตลอดกาลอันยาวนานหาประมาณไม่ได้ จำเราต้องให้อริยสมบัติอันเป็นอมตะที่ไม่ตายอีก นั่นแหละ นี่เป็นวิธีป้องกันความเกิด ความแก่ ความเจ็บ และความตาย ทุกๆ คน ผู้ใดเป็นพ่อเป็นแม่ก็ดี หรือผู้ใดเป็นลูกก็ซ่าง ต้องการสนองคุณให้กับมารดาบิดาปู่ย่าตายายครูบาอาจารย์ จงนำธรรมะนี่แหละ ไปสนองคุณ ไปให้ความกตัญญู ก็คือธรรมะนั่นแหละ พยายามที่จะเอาธรรมะให้ นี่แหละจั่งว่า จึงจะเป็นการแทนความรักที่ ความรัก ความเคารพ ที่มีคุณอันสูงสุด ประเสริฐสุด ก็เรียกว่าเฮาเน้นธรรมะ ส่วนเพิ่นสิได้หรือบ่ได้นั่นก็ต่างหาก เข้าใจบ่ล่ะ ส่วนโลกิยะสมบัติ บ่ว่าสิเป็นทรัพย์สินเงินทองยศถาบรรดาศักดิ์ มีความเสื่อมเป็นธรรมดา แล้วก็ยศถาบรรดาศักดิ์ทั้งหลายแหล่เนี่ย ดีไม่ดีถ้านำไปใช้ในทางที่เบียดเบียนทำร้าย ทำให้ตนเองตกต่ำลงสู่มหาอเวจีนรก จั่งซั้น บัดนี้ก็เหมือนกันกับบุคคลอันเป็นที่รัก อันเป็นบุตร จากบัดนี้ อันเป็นบุตร ลูก บ่ว่าจะเป็นลูกหญิงหรือลูกชายก็ช่าง เฮาจึงเอาพยายามนำสิ่งที่ประเสริฐสุด อันเป็นอริยสมบัติป้องกัน คือว่าเอาเป็นเครื่องแทนความรักที่เฮามีกับลูกหญิงลูกชายนี่แหละ คือพยายามขวนขวายธรรมะให้ นั่นแหละ จึงจะเฮ็ดให้เขานั่นบ่เจ็บบ่ปวดบ่ป่วยบ่ตายอีก นี่เขาว่าล่ะ ถ้าเขาทำได้เด้ นั่นแหละ จั่งว่าหลายๆ อย่างที่พวกเฮาบ่ทันได้เข้าใจ มีวิธีใดที่จะแนะนำมารดาและบิดา ปู่ย่าตายาย ครูบาอาจารย์ ตลอดทั้งผู้มีพระคุณ ญาติสนิทมิตรสหายทั้งใดก็ช่าง หมู่พวกเพื่อนฝูงเล็กหรือน้องๆ บุคคลอันเป็นที่รักที่พอใจซึ่งกันและกัน แนะนำ คือเฮาให้สิ่งที่มีค่าสูงสุด คือธรรม สิ่งใดที่มีค่าสูงสุดในโลกนี้บ่มีสำหรับเฮา ได้เว้าเรื่องตัวเองบัดนี้ ธรรมะเท่านั้นมีค่าสูงสุด เฮาจึงเอาสิ่งที่มีค่าสูงสุดให้กับทุกคน เพราะทุกๆ คนน่ะเป็นบุคคลอันเป็นที่เรารักทั้งหมด บ่ว่าทั้งมนุษย์และอมนุษย์ หมาเฮาก็ฮัก งัวควายเฮาก็ฮัก ตั้งแต่กี้เฮาฮักตัวเฮาเอง จักบ่ล่ะ ที่เฮาฆ่าเขา ที่เฮาไปหาเขามาฆ่ากินอยู่ หามาบำรุงบำเรอตัณหาอุปาทานของเจ้าของเอง หาปูหาปลามาคงมาฆ่ามาขาย ก็หยัง ก็เพื่อบุคคลอันเป็นที่รักได้อยู่ดีกินดีนั่นแหละ และบุตรและภรรยา แม่นบ่ซั่น ผู้หญิงก็เหมือนกัน สามีและลูกเหมือนกัน ไม่ต่างกัน ตัณหาเดียวกัน และจึงบอกว่าเอาสิ่งที่มีคุณค่าสูงสุด ให้กับผัวกับเมียซะ ให้กับลูกซะ ให้กับพ่อกับแม่ ปู่ย่าตายายเฮา ให้ญาติตระกูลของเฮา หรือทั่วโลกก็ว่าไป ที่เพิ่นว่า ที่ใดที่มีรักที่นั่นมีทุกข์ ทุกข์ย่อมเกิดแก่กับบุคคลอันเป็นที่รัก เมื่อเธอรักกับสิ่งใด เธอจะทุกข์กับสิ่งนั้น แม่นบ่ล่ะ จั่งซั้นละ แต่ถ้ารักจะต้องเอาสิ่งที่ประเสริฐสูงสุดให้เขา พยายามใช้กุศโลบายต่างๆ ในการชักจูง ชักชวน ชักนำ ทำให้เกิดศรัทธา นั่นแหละ อริยทรัพย์ เห็นบ่ ศรัทธา เห็นบ่ล่ะ จาคะ ศีล สุตะ ปัญญา แม่นบ่ล่ะ นั่นแหละคือว่าอริยทรัพย์ ทำให้เกิดศรัทธาในธรรม ในธรรมคำสอนของพระพุทธเจ้าและพระสงฆ์ ให้พวกเฮานั่นน่ะ แนะนำให้แต่ละคนแต่ละคนให้ถือเอาธรรมเป็นใหญ่ ความจริงเป็นใหญ่ ตามความเป็นจริง โดยการที่เฝ้าหรือศึกษา ได้ยินได้ฟังคำสอนของพระพุทธเจ้า พระพุทธเจ้าบ่อยู่แล้ว หมายถึงร่างกาย แต่ว่าพระธรรมอยู่ พระธรรมกับพระพุทธเจ้าอันเดียวกันละบัดนี้ ที่เหลือคงไว้พอได้เป็นกระบอกเสียงให้เพิ่นเดี๋ยวนี้คือพระสงฆ์ จึงบอกว่าให้เลือกเฟ้น เลือกเฟ้นหม่องปฏิบัติเอาเด้อ เลือกเฟ้นกับหมู่พระสงฆ์ทั้งหลายที่สามารถแนะนำให้พวกเฮาเข้าถึงความจริงได้ ส่วนพระสงฆ์ใดก็ซ่างที่แนะนำไปทางเชื่อสิ่งศักดิ์สิทธิ์ หรือมีผู้ดลบันดาล ออกมาทันทีเลย เข้าใจว่าอย่าเสียเวลา เพราะเฮาเสียเวลามาหลายกัปหลายกัลป์หลายอสงไขยนับประมาณบ่ได้แล้ว นั่นแหละ พ่อแม่ไผฮักลูก พยายามชักจูงลูกเข้ามาสู่ธรรมะนั่นแหละ ธรรมะนั่นแหละจะรักษาผู้ประพฤติธรรมเอง เมื่อเขาประพฤติธรรมไปแล้ว เฮาก็หายห่วงโลด จั่งซั้น ลูกก็เหมือนกัน แนะนำเอาพ่อเอาแม่ ปู่ย่าตายาย ตลอดทั้งคนที่พอใจกัน แนะนำเข้ามา หรือคนที่ไม่พอใจก็ช่าง แนะนำไป นั่นคือสิ่งที่ประเสริฐสูงสุดคือธรรมเท่านั้น นั่นแหละ เฮาจึงเฮ็ดทุกอย่าง เพื่อให้คนทั้งหลายได้รู้ธรรม เห็นธรรม ตามความเป็นจริง ทุกอย่างที่พาเฮ็ดอยู่เดี๋ยวนี้แหละ ก็เพื่อสิให้รู้ธรรม เห็นธรรมตามความเป็นจริง ก็เพื่อที่จะให้สละความเห็นแก่ตัว แม่นบ่ล่ะ คนเฮาคำว่าเห็นแก่ตัวมันลึกซึ้งเด้ มันบ่แม่นธรรมดาเด้ ผู้ตัวผัวเมียนี่ หาอยู่หากิน ฆ่าสัตว์ ฆ่างัว ฆ่าควาย ช้างม้า ได้ทั้งนั้น แม่นบ่ ฆ่าคนก็ได้ ลักก็ได้ โกหกทำให้ผู้อื่นเสียชีวิตทรัพย์สินก็ได้ กินเหล้าเมายาก็ได้ มอมเมาก็ได้ เห็นบ่ หรือยุยงส่งเสริมให้ผู้อื่นมอมเมาก็ได้ เพื่อที่จะเอาสมบัติเขา มาหยัง มาบำรุงเลี้ยงบุคคลอันเป็นที่รักของเรา นั่นแหละจึงบอกว่ารัก มันบ่แม่นธรรมดาคำว่าเห็นแก่ตัว ก่อนที่เห็นแก่ตัวก็เพราะว่ากับบุคคลอันเป็นที่รัก แม่นบ่ล่ะ เฮาทำงาน พอโกงเอาก็อกก็โกงเด้ เนาะ ผู้ใดเป็นข้าราชการมาก่อนอยู่นี่ โกงเบิดนั่นแหละ พวกตำรวจทั้งโกงคัก คือพญากองนี่ หาจับกินนั่นกินนี่เขานี่ เห็นบ่ล่ะ โกง นี่กรรมกำลังนำ เห็นบ่ มันเป็นคนถือปัญญา นี่แหละกรรมกำลังนำ เห็นบ่ล่ะ ลูกก็หาเรื่องมาให้เสียเงิน เห็นบ่ เฮ็ดคือสิชนะเขา แต่ว่าบ่แม่น อันนี้เลยเอิ้นว่ากรรมนำทัน อกุศลกรรมให้ผล ลูกผู้หนึ่งก็หาตีแต่คน เสียแต่เงิน เอาเข้าไปเป็นหยังก็อยู่บ่ได้โดน จั่งซั้นแหละ นี่แหละเอิ้นว่ากรรม เวลามันให้ผลนี่จั่งซั้นแหละ ตามความหนักความเบาของมันเด้ ถ้าอยากจบกรรมก็อย่าคิด จั่งซั้นครับ จั่งว่าแต่ละคนแต่ละคน พยายามเอาสิ่งที่ประเสริฐสูงสุด เอาอริยทรัพย์ซะให้เขา ส่วนโลกิยทรัพย์มันพอมีพออยู่พอกินอยู่ดอก ผู้ใดก็เลย ผู้ใดก็มีไฮ่มีนาพอได้เฮ็ดอยู่เฮ็ดกินอยู่ดอก บ่ต้องไปผลักดันเขา ว่าเห็นบ่พุ้น เขาได้เป็นนายร้อยนายพลนายพัน นั่นบ่ เห็นบ่พุ้น เขาได้เป็นครู เห็นบ่พุ้น เขาเป็นนั่นเป็นนี่ เป็นหยังก็กินข้าวซ้ำตายนี่แหละ แม่นบ่ล่ะ ขอทานก็กินข้าวไปซ้ำตาย คุณนายก็กินข้าวไปซ้ำตาย เศรษฐีมหาเศรษฐีก็กินข้าวไปซ้ำตาย เนาะ หาอยู่หากินก็หาไปตายนั่นแหละ สิหาไปหยังวะ ฉะนั้นบ่ต้องไปทะเยอทะยานอยากจนเกินไป เฮ็ดไปตามมรรคมีองค์แปด นี่ ที่เว้าอยู่นี่คือมรรคมีองค์แปด ก็ว่า สัมมาทิฏฐิแปลว่าความเห็นถูกต้องตามความเป็นจริงโดยธรรมชาติ สัตว์โลกเป็นไปตามกรรม คือเฮ็ดสิ่งใดได้สิ่งนั้นนั่นแหละ เรียกว่าสัตว์โลกเป็นไปตามกรรมก็ดี อย่าทำไปตามความเชื่อที่ว่ามีสิ่งศักดิ์สิทธิ์ดลบันดาล อย่าทำไปตามสิ่งทั้งหลายเหล่านั้น แต่เฮาเข้าใจเนี่ย ว่าอย่าสุดโต่ง อย่าสุดโต่ง ให้ใช้ชีวิตเป็นกลาง ให้ทุกคนพึงสำรวมระวังเอาไว้แค่ว่า คนเฮามันก็แค่หากินซ้ำตาย เพื่อหยังนี่ เพื่อสิบังคับความโลภของเจ้าของ เพื่อสิบังคับความโกรธของเจ้าของ ความหลงของเจ้าของ ให้เห็นตามความเป็นจริง แม่นบ่ล่ะ มันก็ทุเลาเบาบางลงมา ลงมา ข่มใจเจ้าของให้มันได้ ข่มความรู้สึก เวลาโกรธ เวลาเกลียด แม่นบ่ล่ะ ข่มความรู้สึกต่างๆ เวลามันโลภ มันสิฆ่าเอา มันสิลักเอา มันสิโกงเอา แม่นบ่ล่ะ ข่มออกมานี่ เพราะสิ่งที่เรากระทำทั้งหมด เราต้องรับเองทั้งนั้น มันบ่แม่นแค่ชาตินี้ชาติเดียวเด้ กรรมทั้งหลายล้วนแล้วแต่มีเหตุมาจากอดีตเบิด เหตุปัจจโย อารัมมณปัจจโย อธิปติปัจจโย นั่น อนันตรปัจจโย สหชาตปัจจโย อัญญมัญญปัจจโย นิสสยปัจจโย นี่ ติดมาเป็นอุปนิสัย ไปในทางที่บ่ดีก็บ่ดีไปเลย เห็นบ่ นั่นแหละจึงบอกว่าพยายามฟังธรรมดุๆ มันจั่งสิเปลี่ยนอุปนิสัยได้ ธรรมทั้งหลายคือสิ่งทั้งหลายทั้งปวง บ่ว่าสุขบ่ว่าทุกข์ ได้มาหรือเสียไป สรรเสริญและนินทา ล้วนแล้วจะมีเหตุ ติดมาเป็นอุปนิสัยปัจจโย เห็นบ่ล่ะ อุปะคืออุบัติขึ้น นิสัยก็คือใจนั่นแหละ นิสัยก็คือความรู้สึกเฮาเอง นิสัยก็เลยสันดานเฮาเองเลย แค่ว่านิสัย อุปนิสัยปัจจโย อารัมมณปัจจโย ก่อขึ้นเกิดเข้าสู่อารมณ์ความรู้สึก นี่พอใจหรือไม่พอใจ อธิปติปัจจโย เป็นใหญ่ นี่เห็นบ่ เป็นใหญ่ อธิใหญ่ เป็นใหญ่ ใจเป็นใหญ่ ใจเป็นประธาน สำเร็จได้โดยใจทั้งหมด แล้วก็ไล่ไปเบิ่งทีละบาดนี่ ถามทุกคน ถามเจ้าของเด้อ พวกเจ้าฮักลูกเบิดนั่นแหละอยู่นี่ เห็นบ่ อยากให้สิ่งดีที่สุดสำหรับลูกอยู่แล้ว ธรรมะเป็นสิ่งดีที่สุด ศรัทธามั่ง แนะนำให้เกิดศรัทธาในคำสอนพระเจ้า แนะนำให้เกิดศรัทธาจากการได้ยินได้ฟังตามความเป็นจริงนะ จาคะ สุตตะ แล้วก็ปัญญาเนาะ ศรัทธา จั่งซั่น จั่งซั่นแหละ พยายามแนะนำชักชวน ถ้าฮักเขา บ่อยากให้เขามาเกิดมาเจ็บปวดป่วยทุกข์ได้ยากอิหยังอีก ก็พยายามเอาอริยสมบัติคือธรรมให้ เฮาจึงเว้าอยู่ประจำ เฮาเอาธรรมเป็นใหญ่เด้อ เอาธรรมเป็นใหญ่ เอาธรรมเป็นธรรมเจดีย์ บ่หวั่นไหวโดยธรรม บ่หวั่นไหวออกจากความจริงเลย ดุจดังภูเขาหินแท่งทึบ ดุจดังภูเขาหินแท่งทึบ ลมบ่อาจสามารถ ลมซ้ายลมขวา หรือลมมาในทิศทั้ง 10 ไม่อาจสามารถทำให้ภูเขาหินแท่งทึบนั้นหวั่นไหวได้ แม้นใจของเราเองที่ตั้งอยู่ในธรรมก็ไม่อาจสามารถที่จะหวั่นไหวได้ แม้นความตายมาถึง ตายก็ตายไปเลย แต่ว่าบ่ยอมเอาธรรมมาล้อเล่น แต่ว่าล่ะ บ่เอามาเล่นเด้ ถึงเขาว่า แม้นทั้งว่าคนที่จับเฮามานี่ สิตัดคออยู่เดี๋ยวนี้ พระพุทธพระธรรมพระสงฆ์บ่มีจริง เจ้าเว้าเล่นก็ได้ ข้อยสิไว้ชีวิตเจ้า บ่มีทาง อยากว่าล่ะ สละชีวิตเพื่อรักษาธรรม บ่มีทาง มึงแต่กูสิฆ่ามึงซ้ำหั่นเนาะ กูบ่ยอมมึงฆ่ากูก่อนดอก นั่นแหละ จั่งซั่นแหละ ว่าถ้าอยากฮักลูก ก็พาลูกเข้าสู่ธรรมะนั่นแหละ หาอยู่หากินไปส่ำนั่นแหละ ขอทานก็ขอทานกินไปส่ำตายเด้ เศรษฐีมันก็เศรษฐีกินไปตายนั่นแหละ บ่เกินกันดอกนา เพราะธรรมชาติเป็นสิ่งเดียวกัน ต้นไม้ภูเขาสายน้ำดินฟ้าอากาศ และวัตถุธาตุต่างๆ บ่ว่าสิเป็นหยังก็แล้วแต่เถอะ สุดท้าย ไม่จีรังยั่งยืน จะหมุนเข้าสู่ เดินทางเข้าสู่ความแตกดับเป็นธรรมดา ทุกสิ่งอย่าง ตถาตาเหมือนกันเบิดเลย มันเป็นของมันอย่างนั้น ที่จะเป็นอย่างอื่นไม่มี ที่จะเกิดแล้วไม่ป่วยน่ะ ที่จะเกิดแล้วไม่เจ็บน่ะ ที่จะเกิดแล้วไม่ตาย ไม่มี ขึ้นอยู่กับความยืนยาวของมันเท่านั้นเอง คือโลกนี้ โลกนี้เกิด โลกนี้ก็ต้องตาย แม่นบ่ล่ะ ในอาคัจจสูตร เรียกว่าต้นกัปแห่งการกำเนิดโลก แหม จั่งซั่นแหละ มันเกิดมา แล้วอันตรธานตรกัป โลกนี้ก็ต้องตายเหมือนกัน เสื่อมสลายแตกดับเหมือนกัน เนิ่นนานไปอีกหลายแสนปี ไล่ไปที่หลายแสนปีเลย สิ้นสุดในพระศรีอริยเมตไตร โลกนี้ก็ตาย แตกดับเหมือนกัน แต่ว่าใจนี้ไม่ตาย จิตนี้ไม่ตายเด้อ พวกเจ้าค้างคาสิ่งใดไว้ในสิ่งอันเป็นที่รัก เข้าใจบ่นี่ คนเฮาโกรธผู้อื่น ก็เพราะมีเหตุอันเป็นจากบุคคลอันเป็นที่รัก หรือสิ่งอันเป็นที่รัก บุคคลอันเป็นที่รัก เข้าใจดีแล้ว ปู่ย่าตายาย พ่อแม่มารดาบิดา ญาติสาโลหิต เราทั้งบุตรและภรรยาสามี เห็นบ่ นี่คือบุคคลเป็นที่รัก สัตว์อันเป็นที่รักก็มี ช้างม้าวัวควาย กระต่ายและหนู แม่นบ่ซั่น หนูเป็ด หนูตะเภา มันตาฮักอยู่เด้ เนาะ บ่แม่นหนูซิ่ง หนูขิวก็บ่เอา คนฮักหมาเห็นบ่ จั่งซั่นล่ะ นะ สัตว์อันเป็นที่รัก บัดนี้ว่าใช่เพียงแต่เท่านั้น ยังมีอีก ทรัพย์สินเงินทองอันเป็นที่รัก วัตถุสิ่งของอันเป็นที่รัก ต้นไม้บ่ฮักก็มีเด้ ทีแรก แต่ถ้ามีผู้ใดมาแย่งชิงเอาฮักเด้ แม่นบ่ล่ะ สมมุติว่าต้นแดงต้นนั้น มันอยู่ตะมันนั่นน่ะ โค้งๆ โง่ๆ โค้งโลงเค้งเลงเนาะ มันบ่เป็นตาไปเฮ็ดเฮือนดอก แต่เขามาลักนี่สูนขึ้นโลดเนาะ มันเลยเกิดกลายเป็นสิ่งอันเป็นที่รัก แม่นบ่ล่ะ โห มันอยากไปเอาผิดเขาโลดเด้ กูแพงคือหยังเนี่ยต้นไม้กู เหมือนกันกับที่เขาบอกว่า เบิดชีวิตของสูนี่ เบิดชีวิตของแต่ละคนนี่ สูเอาไปฝากไว้กับบักฮุ่งป้อนั่นบ่ บักเขียบหลอด หวงบักเขียบหลอด บักม่วงกระดัน เนาะ มึงฝากไว้ส่ำนี้บ่ ถ้ามึงตายส่ำนั้นนั่นแหละ สิ่งนั้นแหละ สิ่งอันที่รักใคร่พอใจนั่นแหละ เป็นเหตุ จิตติดที่ไหน ติดที่หมากเขียบหลอด สูนเขามาลัก อยากเอาชนะเขา แม่นบ่ล่ะ โมโหปึ้งปังปึ้งปังเข้า ตีโฟยตีไฟเข้า ตีนไปข้องหญ้าแพรก หัวฟาดพื้นตายซ้ำ ไปนรก จั่งซั้นแหล้ว ฝากไว้กับหมากเขียบหลอดดอก เขามาฝนทาฝีอยู่ เห็นบ่ สมัยโบราณ บางคนก็ฝากไว้กับหน่อไม้เนาะ เจ้าของดีบ่ดีบ่ได้ปลูกซ้ำ ป่ามันก็เกิดขึ้นมาของมันเอง เซาไปเซามาก็เลยเป็นนาเจ้าของเนาะ ซั้นแหล้ว บ่มีอิหยังเป็นของเจ้าของจักอย่างเด้อ สิบอกให้ แต่ร่างกายเจ้าของแท้ๆ นี่ รักที่สุด สุดที่รัก คือกายนี่ มันก็ต้องป่วย ห้ามบ่ให้มันป่วยแม้กายเจ้าของก็ดีเนาะ อย่าแก่เด้อ มึงอย่าแก่เด้อ มึงอย่าป่วยเด้อนี่ แล้วมึงก็อย่าตายเด้อ ไม่มีทาง นั่นแล้ว นะ เอาออกจากกว้างก่อนมาหาแคบ คือตัวของเองเห็นบ่ ตัวเองได้รักตัวเองซะก่อน ตั้งแต่เกิดมาเป็นเด็กน้อยแม่นบ่ล่ะ เฮารู้สึกว่าเฮาอยากโชว์พลังเนาะ เวลาเฮาเล่นหยอกกัน อุลตร้าแมน แม่นว่าซั่น พู้นแหละ ไอ้มดแดง สกายคิก อยากอวดใส่หมู่เด้ อยากเก่งกว่าหมู่เด้ นั่นแหละ อยากอวดแต่ร่างกายเฮา สิ่งที่เฮาฮักก็คือร่างกายเฮาเองทีแรก ใหญ่ขึ้นมา บัดจั่งมักผู้สาว จั่งไปมักผู้อื่นอีกเด้ แม่นบ่ล่ะ นั่นน่ะ จากสิ่งอันเป็นที่รักอันหนึ่ง คือร่างกายเจ้าของ สิ่งอันเป็นที่รัก คือร่างกายผู้อื่น ผู้สาว ผู้หญิงกับผู้บ่าวนั่นแหละ แม่นบ่ล่ะ ไปจั่งซั้นแหละ นี่เป็นสองแล้ว สิ่งอันเป็นที่รักที่สามก็เป็นลูก เป็นหลาน บัดนี้ย้อนคืนหลังไป สิ่งอันเป็นที่รักที่มีมาโดยดังมารดาบิดา ปู่ย่าตายายนี่ แตกออกจากเริ่มต้นที่หนึ่ง เฮามาเกิดก่อน จั่งซั้นแหละ ต่อมาก็รักเขาอีก หมามั่ง วัวมั่ง ควายมั่ง แมวมั่ง นกขุ่มมั่ง นกเขามั่ง เนาะ สิงโตหาเลี้ยงยากอยู่ดอก บอก เขาก็เลี้ยงอยู่เด้อ อย่างพวกเฮา หมาแมว เลี้ยงปลา เลี้ยงไว้กินดอก ถ้าเขาลองคนมาลักเบิ่งแม่ แม่นบ่ล่ะ เป็นฟืนเป็นไฟขึ้นมาโลด ซั่นตั๊ว จึงว่า บัดนี้เฮามาเว้าเรื่องผัวเรื่องเมีย เรื่องผัวเรื่องเมียเนี่ยนะ ถ้าสิหันเข้ามาสู่ทางธรรมแล้ว ถ้าศรัทธา ปัญญา ความเห็น ทัศนคติ ความเชื่อไม่เสมอกัน ไม่เหมือนกัน อยู่ด้วยกันก็อยู่ด้วย แค่ว่าอาศัยเสพกาม เข้าใจบ่นี่ หาความสุขไปในทางที่ว่าพอใจโดยธรรมยาก สุดท้ายแล้วต้องเลิกกันเด้ บัก และถ้าศรัทธาบ่เสมอกัน เมื่อศรัทธาไม่เสมอกัน จาคะหมายถึงความเสียสละออกก็ไม่เสมอกัน ศีลก็ไม่เสมอกัน ปัญญาก็ไม่เสมอกัน ความเห็นบ่เสมอกัน ที่บอกว่า ที่นี่เมียมาวัด เมียมาปฏิบัติธรรม ผัวหวง มันบ่ได้ฮักเจ้าเด้นั่น มันบ่ได้ฮักเมียมันเด้นั่น มันบ่อยากให้เมียมันได้สิ่งอันประเสริฐสูงสุด แม่นบ่ล่ะ ที่บอกว่าป๋าแม่มึงโลดนั่น ป๋าแม่มันเลย มันคือบ่ป้องกันความเจ็บความปวดความป่วยให้เมียได้เนาะ มันคือบ่ป้องกันความแก่ให้ได้ มันคือบ่ป้องกันความตายให้ได้ มันบ่ได้ฮักเฮาเด้ มันฮักตัวมันเอง มันเอาไว้ครอบครองสนองตัณหามัน เข้าใจบ่ล่ะ จั่งซั้นแล้ว บ่ซั้นสิบอกว่า ป๋าแม่งโลด ผู้ใดมันน่ะนะ แม่นบ่ป๋ากันตอนเป็นสุขกับป๋าตอนตายคือเก่าล่ะ จักบ่ล่ะ พวกคนภาคกลางเข้าใจบ่เดี๋ยวนี้ คำว่าป๋าเนี่ยแปลว่าหยัง ไม่ใช่ป๋าป๋าเด้ แปลว่าเลิกกัน บ่แม่น เอา ป๋าป๋า บ่แม่นว่านั่นเด้ แปลว่าเลิกกัน เลิกแม่งเลย สัตว์ ถ้าเลิกแล้วมันก็เซาเป็นสัตว์ตั๊วเนาะ เลิกโลด เป็นสัตว์มันยังเลือกได้อยู่ดอก ถ้าว่าไอ้เหี้ยนี่มันเลือกบ่ได้ เป็นแต่ตัวแฮดตัวแล่นอย่างเดียว อันนี้เป็นหยัง ในสุดท้ายแล้วทุกคน มันเจ้าสิฮักกันปานใดก็ซ่างเด้อ ให้เห็นความจริงเป็นใหญ่ธรรม สิไปว่าอิหยังกับคนที่บ่ฮักกัน คำว่าฮักของเฮาคือธรรมะเด้ ฟังดีๆ เด้ เฮาจะนำสิ่งที่ดีที่สุด คือพระธรรม พระสัทธรรม คือความจริงอันประเสริฐนี่ เฮาให้กับทุกๆ คน คือทุกคนเฮาฮักเบิด เสมอด้วยตัวเฮาเอง ถ้าเอานิพพานให้ได้ เอาให้เบิดแล้วเดี๋ยวนี้ บ่ซั่นสิว่าบ่ เฮ้ย กูอยากเตะขึ้น เตะขึ้น เตะขึ้นโลด มันสิฮู้จักบ่ฮู้จักกะซ่าง หรือมันสิเข้าใจบ่เข้าใจกะซ่าง กูสิถีบขึ้น ถีบขึ้น อันนี้มันบ่แม่นหยัง มันสิได้ถีบลง ถ้าเอาให้ได้ เอาให้เบิดแล้วอยู่นี่ นั่นแหละ ถือว่ามันเป็น จะต้องแนะนำสั่งสอน และพยายามทำให้เป็นตัวอย่างพร้อม พาเฮ็ดเบิดทุกอย่าง ให้ทาน การเสียสละโดยวัตถุสิ่งของภายนอก อาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย กำลังแรงกาย นี่เป็นภายในเข้ามาแล้วนี่ แล้วก็ทุ่มสุดหัวใจให้แต่ละคนแต่ละคนอีก เฮ็ดให้เบิ่ง ทำเป็นตัวอย่างดีกว่าคำสอน จักบ่ล่ะ ดีกว่าคำพูด เฮ็ดให้เบิ่งเป็นตัวอย่าง เอาไปสำนึกสำเนียกเบิ่งเด้อแต่ละคน พ่อเล็กแม่น้อย เวลาป่วยคือบ่ป่วยแทนกัน แทนได้อยู่บ่ล่ะ เนาะ จั่งซั้นแล้ว นั่นแหละ ใครอยู่ดอกเขาเจ้ามานำกัน แต่ว่าอย่าตายใจเด้ อย่าตายใจเด้ คือสมชายเห็นบ่ ตามธรรมดานี่สบายอยู่ คือมันมานำกันผัวกับเมียเนาะ โอ้ เมียกูนั่งอยู่นั่น สบาย บ่ทันได้หึงหวงอย่างดี บ่ทันได้คิดว่าเวลาอยากไปเชิงเขาเนี่ย บ่ทันได้คิดเด้ แม่นบ่สมชาย แต่ผู้เมียเพิ่นว่า ป๋า พ่อ ถ้าพ่อจะบวช บวชได้เลยนะ เห็นบ่ล่ะ ทางนั้นน่ะ ทางผัว โอ้ย ยังเลย แวว ยังเลย ว่าเด้ มันเป็นความในใจได้มันหั่นแหละ อีหลีนี่แหล้ว มันจั่งบ่แม่น พ่อเล็กแม่น้อยอย่าตายใจเด้ ขนาดบ่มีลูกเด้นั่น ก็ยังปานนี้อยู่เนาะ สิว่าหยังกับพวกบ่มีลูกบัดนี้ มันต้องทั้งห่วงลูก ทั้งห่วงทรัพย์สมบัติของลูก ย้านเขามาชิงไป มีเบิด นั่นแหละ สิ่งอันเป็นที่รัก เกิดจากนั้น ว่าทุกคนถามตัวเองเบิ่งเด้อ เฮาเอาอีหยังสิเป็นสิ่งประเสริฐสูงสุดให้ลูกได้ บ่มีหยังสิประเสริฐเท่ากับธรรมะดอก เพราะว่าเฮาจะบ่ต้องกลับมารักษาหยังกับเขาอีก เมื่อเขารักษาตัวเขาเองได้โดยธรรมแล้ว ก็จั่งว่าเฮาถ้าระลึกถึงคำว่าพุทธคุณ บ่แม่นแต่อิติปิโสภควาเด้ คำว่าพุทธคุณนั่นน่ะ พระพุทธเจ้าเฮาเริ่มสะสมบารมีมา เอ้ย ตั้งแต่เกิดกลายเป็นนางสุทธิดามาพุ้นน่ะ วิสุทธิดานั่นน่ะ จนเท่าเดี๋ยวนี้แล้ว คนผู้ใดดูถูกปรามาส เว้ย กูอยากเอาคีมนกเค้าดึงแข้วออกทีละเล่มละเล่มซ้ำ มื้อนั้นมีจักร้อยเล่ม ดึงแม่งมื้อละเล่มซะก่อนนี่ นู่นน่ะ ขนาดนั้น มีคุณอันมหาศาล พุทธเจ้าฮักเฮาทุกคนเสมอกัน แม้กระทั่งมดดำมดแดง กิ้งกือและไส้เดือนเด้ แต่ว่าตัวพวกเฮาเองบ่ฮักเจ้าของเนาะ บ่ฮู้ว่าสิไปฮักแมวอยู่ไส หรือซั่นแล้ว ฮักเจ้าของแน่เด้อ ถ้าเฮารักตัวเองเป็นแล้ว ทำตัวเองรู้ทางเห็นทางพ้นทุกข์ได้แล้ว ละ ความว่ารักผู้อื่นเสมอด้วยตน รักตนเสมอผู้อื่น มันบ่แม่นของยากเลย จั่งซั้นแหละ ทุ่มเทให้เบิด ปกป้องคุ้มครองชีวิตของผู้อื่น เอาชีวิตตัวเองแลก เพิ่นก็เฮ็ดมาแล้ว ยอมตาย เพื่อให้พวกนี้รอด เพื่อให้พวกนี้อยู่สุขสบายมั่ง หรือไปครองให้สัมมาทิฏฐิมาเรื่อยๆ ประคองตนเอง รอดพ้นจากอบายภูมิมาเรื่อยๆ ตัวเพิ่นเองตกสู่อบายภูมิก็เฮ็ดเด้ เข้าใจบ่ล่ะ บางปราสาท ฆ่ายักษ์ ลากสด ตะกี้ มันจับคนไปขังไว้สิกินคือเขียดนี่เด้ คือเฮาจับเขียดไปขังนี่เด้ 15 มื้อมันออกไปจับเอาทีหนึ่งเด้ กวาดใส่ของมาไว้ มันก็ไปเทอักลาลง มันหิวก็ไปจับกินทีละตัวสองตัว แล้ว สุดท้ายแล้วเพิ่นก็จะไปปราบเอานั่นบ่ เพิ่นฮู้อยู่เด้ว่าเพิ่นสิมีอายุแค่ 80 ปี เพิ่นฮู้อยู่เด้ เพิ่นว่าเพิ่นตกตายจากชาตินี้สิตกนรก ฮู้อยู่เด้ แต่ว่าเพิ่นไปเฮ็ด เพิ่นรักษาคนเป็นล้าน นั่นแหละ ฆ่าหนึ่งได้ล้าน เป็นตาฆ่าอยู่ดอก ฆ่า 100 เอาล้าน กูก็ฆ่าแม่งคือกันเด้ บ่ได้สะออนเด้ จะเพื่อบุคคลเป็นที่รัก ที่จริงเขาก็รักทุกคนนั่นแหละ แต่ว่าบุคคลทั้งหลายเหล่านี้ไม่เป็นประโยชน์ เข้าใจบ่ล่ะ ไม่เป็นประโยชน์ต่อผู้อื่น เป็นโทษ ทำร้าย ดึงทำให้ผู้อื่นตกต่ำเหมือนดังตน สมควรฆ่าก็ฆ่าโลด เอาแนวนี้เด้เฮา แต่ไม่ได้รังเกียจ ฆ่าโดยอุเบกขานี่ เฮ็ดเป็นบ่เดี๋ยวนี้ เนาะ ยากอยู่เด้ แต่ง่าย ซั่นแหละ อันนี้มันเป็นของอจินไตย อจินไตยเด้อ แนวจังซี่ เพิ่นฆ่า บางพระชาติเห็นบ่ ก่อนสิมาเกิดเป็นเตแม่ใบนั่นน่ะ ตกนรกอยู่ 1,000 ปีนรก มันบ่ธรรมดาเด้ 1,000 ปีนรก ชาตินี้เข็ดหลาบ เห็นบ่ล่ะ จั่งมาทำเป็นเตแม่ใบนั่น เพื่อหยัง เพื่อสิดึงคนทั้งหลายอันเป็นพ่อกับแม่นี่เข้าสู่สัมมาทิฏฐิ จนเขาทดสอบทดลองไปจนว่าฮอด 16 ปีจั่งออกไปบวช บวชแล้ว ประชาชนชาวเมือง สองเมืองสามเมืองบวชนำ เห็นบ่ล่ะ ก็จั่งซั่นแหล้ว ตัวเองนั่นเคยฆ่าพวกมิจฉาทิฏฐิมาแล้วนั่น ตกนรกอยู่ถึง 1,000 ปีนรก มันบ่ธรรมดาเด้ แล้วก็มาดึงเอาพวกสามเมืองนี่ เข้าไปบวชนำกัน บวชทั้งเบิดละ เมืองนั้นว่าสิมาตีรบเอา เมืองทิมิลาที่เพิ่นสละถิ่มออกไปนั่น เอ้า คือเป็นแนวนี้ล่ะ ถามแล้วพระราชาพวกเจ้าไปไส ไปบวชเบิดละ พวกนั้นสงสัยบวชมันได้หยัง มีคุณหยัง นำไปแม่นบ่ มันนำไปละถาม ความบวชมีความแบบนี้แบบนี้แบบนี้ก็ว่าไป นั่นแหละ เพิ่นก็สะสมมาแต่พุ้นล่ะ คนที่ขึ้นไปตกค้างอยู่เทิงสวรรค์พรหมโลกก็เลย ที่เวลาเพิ่นแสดงธรรมจักร เป็นหยังคือบรรลุธรรมถึง 180 โกฏิ แม่นบ่ล่ะ 180 ล้านองค์นั่น คือบรรลุอรหันต์อยู่ข้างบนนั่น 180 ล้าน อนาคา สกิทาคา และโสดา นับประมาณบ่ได้ และเข้าสู่รัตนตรัยก็นับประมาณบ่ได้เหมือนกัน จั่งซั่นแหล้ว คือเพิ่นเอามาแต่พุ้นเด้ เพิ่นเรียกว่าเพิ่นประกาศโพธิญาณมาแต่พุ้น โพธิคือร่มเงาแห่งความสงบสุข สงบเย็น มีสติปัฏฐานสี่ สัมมาปัฏฐานสี่ อิทธิบาทสี่ อินทรีย์ห้า พละห้า โพชฌังค์เจ็ด มรรคแปด นี่แหละโพธิปักขิยะ มันเป็นหนทางแห่งการตรัสรู้ จักบ่ล่ะ เพิ่นแสดงมาแต่พุ้น โตเพิ่นเองบ่ยอมเข้า เบิ่งดูนั่น โตเพิ่นเองรู้อยู่เด้ แต่บ่เข้า เพราะว่าสละตนเองเพื่อบุคคลอันเป็นที่รักนั่นแหละ ถามเจ้าของเบิ่งเด้อ ไผก็ดีบัดนี้ ผู้ใดยังมีพ่อมีแม่ ได้ดึงเข้าวัดก็ดึง ดึงบ่ได้ก็เปิดอันเสียงยัดเยียดใส่หูโลด จักว่าล่ะ มันต้องมีแหละ ยามเพิ่นป่วย เปิดธรรมะนั่นแหละ คนมันไปบ่ได้แล้ว กระแทกหูอยู่ซุมื้อซุมื้อ มันก็อวยใส่ดอกเว้ย เนาะ คือคนฟังที่เฮาแสดงธรรมอยู่เดี๋ยวนี้แหละ เฮ้ย พระอันนี้แม่นแมง เว้าบ่ม่วนนั่นเด้ เนาะ เฮาตื่มซ้ำ กูบ่แม่นหมอลำเนาะ ฟังกูแมงหยังคือกันเด้บัดนี้ ฟังไปฟังมาถืกใจก็มีเด้บัดนี้ เนาะ ซังไปเลย ผูกคอตายไปเลยก็ทันได้มีดอก เพราะว่ามันทันได้เขียนจดหมายมาบอก จั่งซั่นก็มี นั่นแหละ มีพ่อมีแม่ปู่ย่าตายายยังอยู่ เอาธรรมะแหละ พยายามเอาตัวนี้แหละ ตอบบุญแทนคุณ มีลูกเต้าเหล่าหลานอยู่ก็พยายามดึงเขาเข้ามา แต่ว่าจงวางใจอยู่อย่างหนึ่งเด้อ วางจิตเป็นกลางเด้อ อย่าสุดโต่งเด้ เข้าใจบ่ล่ะ ถ้าเขาไม่ทำ เราก็ทำอะไรกับเขาไม่ได้ นั่นแหละ ที่เพิ่นว่าให้มัชฌิมา วางจิตเป็นกลาง เพราะสัตว์โลกเป็นไปตามกรรม เขากระทำสิ่งใดไว้ เขาก็ย่อมได้รับสิ่งนั้น เฮาบ่อาจสามารถสิไปแก้ไขหยังได้ แม้กระทั่งว่าลูกเฮา เฮารักสูงสุด เวลาเขาป่วย ก็บ่อาจสามารถป้องกันความป่วยให้กับเขาได้เนาะ เวลาเขาตายก็ไม่อาจสามารถป้องกันความตายให้กับเขาได้ นั่นแหละ จึงมีวิธีวางจิตเป็นกลางเด้อ มารดาบิดาก็เช่นกัน ปู่ย่าตายายก็เช่นกัน ลุงป้าน้าอาก็เช่นกัน ญาติสนิทมิตรสหายก็เช่นกัน ลูกก็เช่นกัน หลานเหลนหล่อนเช่นกันเบิด อันมีโลด จะถามบรรดาศักดิ์ไผสิมีอยู่ไสใด ก็มีไปตายนั่นแหละ เนาะ ดีไม่ดี คนที่ฉลาดมาก ทำบาปมาก แต่ว่าคนที่ฉลาดมาก ถ้าหันมาโดยธรรม บรรลุเร็วเหมือนกัน ใช่ว่าล่ะ แต่ว่ามันน้อยหน่อย น้อยๆ คือขนโคกับเขาโคนั่นแหละ ถามผู้ใดก็สิพอฮู้จักตั๊ว งัวมีจักเขา สอง มันบอก มีจักขนบัดนี้ นับบ่ได้ แม่นบ่ล่ะ นั่นแหละ คนที่ไปสวรรค์ไปส่ำนั่นแหละ เท่ากับเขาโค ส่วนคนที่ไปอบายภูมิเท่ากับขนโค คนฉลาด หรือคนฉลาดที่มียศถาบรรดาศักดิ์ และที่มีอำนาจตัวเอง เขาทำการใด ย่อมรู้สึกว่าเก่งกว่าหมู่ เหนือหมู่ แต่ว่าถ้าใช้ไปในทางที่ผิด ก็เหนือหมู่เหมือนกัน เข้าใจบ่ล่ะ เหนือไปทางมหาอเวจีเลย ซั่น ถ้าไปในทางนี้ แต่มันน้อยคนเด้ บรรลุเร็ว เนี่ย หลายองค์อยู่ดอกที่เขาเจ้า แต่ว่าหลายเนี่ยก็ มันก็นับได้ล่ะว่า ผู้เพิ่นฉลาดแน่ มีอยู่ นับได้ก็บ่กี่องค์ดอก ถ้าว่าหลายก็ขนโคกับเขาโคน่ะ ลักษณะนั้น แต่ว่าแต่ละคนแต่ละคน ถ้าเฮาเห็นคุณค่าของธรรมกับเห็นคุณค่าว่าบุคคลอันเป็นที่รักของเฮาเนี่ย จงนำสิ่งที่ประเสริฐสูงสุดให้กับเขา คือธรรมะ มีเท่านี้เด้ แนวสิเอาให้ได้สูงสุด แม่นบ่ล่ะ คือพระพุทธเจ้าบ่ได้มอบเมือง บ่ได้มอบวัง บ่ได้มอบกรุงกบิลพัสดุ์ให้เด้ โลกิยะสมบัติทั้งหลาย ล้วนแล้วแต่เป็นเหตุให้สัตว์ทั้งหลายเวียนว่ายตายเกิดนะ เขาบ่อาจสามารถจะพ้นทุกข์ไปได้ เขาบ่อาจสามารถจะเอาตัวเองรอดไปได้ จำเรา เพราะคุณทั้งหลายตั้งแต่ละหนกับเราร่วมกันมาเนี่ย หาประมาณไม่ได้ เราจึงจะเอาสิ่งที่ประเสริฐสูงสุดให้เขา แล้วเพิ่นจึงบวชให้เลย ส่วนพ่อบ่ทันเข้าใจก็เทิงไห้เทิงฮ้องมาแล้วบาดนี้เนาะ เห็นบ่ ฮักลูก แต่ว่าบ่รู้ว่าลูกก็ฮักเพิ่นเหมือนกันนั่นแหละ ตั้งแต่เจ้าออกไปบวช พ่อก็เสียใจขนาดใดแล้ว กินบ่ได้นอนบ่หลับ แม่นบ่ล่ะ นี่ยังมาเอาหลานไปอีก อันเป็นว่าสุดที่รักดุจดังตาของเราอีกนะ แล้วเพิ่นจึงอธิบายให้ฟัง เมื่อเพิ่นอธิบายให้ฟังแล้วนะ ก็เลยบรรลุโสดานั่นแหละ ลักษณะนั้นนะ เพิ่นก็แทนคุณพ่อแม่ พ่อแม่เพิ่นได้แล้ว แม่นบ่ล่ะ แทนคุณแม่เพิ่นก็ เพิ่นก็ไปเพิ่นเลย เทศน์อยู่สวรรค์เพิ่นเลย ก็เทศน์อภิธรรมเจ็ดนั่นแหละ ในตำราว่าบรรลุโสดาบัน บรรลุก็บรรลุ แต่ว่าเพิ่นก็สิสิ้นชาติสุดท้ายไปเกิดเป็นแม่พระศรีอริยเมตไตรก่อน นั่นแหละ จึงเรียกว่าสิริมหามายา ผู้มีความดีเป็นเครื่องหลอกลวง เข้าใจบ่นี่ เพิ่นจึงว่า ติดดีนี่ถิ่มยากเนาะ ติดดีหลงดีนี่ถิ่มยากเด้ แบบจั่งซั้น เข้าใจว่า คืออยากเฮ็ดหยังก็อยากดีสูงสุด ดีสูงสุด จั่งซั้น เพิ่นเฮาเอาดีสูงสุดให้กับบุคคลอันเป็นที่รักของเฮาคือธรรมะแหละ บ่มีหยังสิเกินนี้ดอก บ่มีหยังสิเลิศประเสริฐเท่ากับธรรมดอก นั่นคือว่าเฮานี่ ยอมแตก ยอมหัก ยอมตาย แต่ว่าไม่ยอมอ่อนโยนผ่อนผลตาม ไม่มีทาง ตายอย่างเดียว อยากว่าล่ะ เอาก็บ่มีผู้ใดบ่ตายเลยล่ะ แม่นบ่ ก็สะออนหาพ่อหาแม่ มันบ่สายแนวจั่งซั้น ยศถาบรรดาศักดิ์บ่ ลาภยศสรรเสริญบ่ คำสรรเสริญนินทาบ่ หรือว่าสิให้คนมาเคารพนับถือบ่ บ่มีทาง เข้าใจว่า ตายอย่างเดียว พอจั่งใดก็ตายอยู่แล้วไง ก็สิไปเงินไปงอมันหยัง สิ่งหลายเหล่านั้น นั่นแหละ เอา สมาทาน